밖에 우리 추억이 있어요. 세상이 얼어서 움츠려도 따뜻했던 우리 이야기. 하얀 미소 하얀 발자국 하얀 길의 사랑의 흔적 하얀 귤의 그 떨림 누가 주의라고 할까요? 당신 때문에 설레이었고 당신 때문에 그리워하고 당신 때문에 마음이 아팠고 당신 때문에 행복했어요. 눈이 내리면 가끔씩 추억 속을 우린 걸어요. 모진 바람에 감춰진 소박하고 애틋한 사랑. 하얀 달빛 하얀 눈꽃들 하얀 장만 별들의 밤들 하얀 바람에 그 믿음 누가 흔들린가 할까요? 당신 때문에 두근거렸고 당신 때문에 꿈을 꾸었고 당신 때문에 앞만 보면서 당신 때문에 달려왔어요. 눈이 내리면 가끔씩 추억 속을 우린 걸어요. 모진 바람에 감춰진 소박하고 애틋한 사랑. 소박하고 애틋한 시청자 여러분 안녕하십니까? 겨울 안개 속에서 한겨울의 정취도 점점 깊어지고 있습니다. 12월도 이제 며칠 남지 않았는데요. 창밖에 하얗게 내려앉은 눈을 바라보다 문득 스쳐 지나는 기억들이 있습니다. 12월이라는 시점에서 우리는 더 새로운 꿈을 꾸며 새해를 기다리고 있습니다. 하여오늘의 요정아마당은 모두의 마음속에 가장 아름답게 간직된 겨울 이야기와 꿈을 나누는 시간으로 마련했습니다. 네, 그럼 먼저 함께 연변 목가를 감상하시겠습니다.
산에 산마다 진달래꽃 곱게 곱게 웃는다. 들에들마다 오고 향기 넘칠 넘칠 넘친다. 너도 나도 웃으며 고향 살자 고향 살자. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 청청 한마리 잠별도 많고 우리네 가슴 속엔 희망도 많지. 장화에 둥둥둥 뜨네. 거기여 차야리여라 노를 쳐라. 그리움은 때로는 설레임, 때로는 아련한 추억으로 우리 곁에 다가옵니다. 그 그리움을 나누고자 상회에서 생활하고 있는 김철범 씨가 메시지를 보내왔습니다. 화룡시 동성심에 거주하시던 김철범 씨의 어머니 박복금 씨는 얼마 전 외국으로 간답니다. 김철범 씨는 노후에도 동분서주하시는 어머니에 대한 죄송한 마음과 그리움, 그리고 건강을 기원하는 마음으로 노래 내 고향 로리커를 요청해봤습니다. 그럼 김철범 씨의 가족 모두 건강하시고 하루빨리 상봉하시기를 기원하면서 요청한 노래를 보내드립니다. 노야룡리 높은 동네 솔려나 피어나는 로리커 요란 길에
환한 등불은 한겨울의 추위에 따스함을 더해줍니다. 겨울이 건네는 일상의 느긋함은 우리가 잊고 있던 무언가를 새삼스럽게 되새겨주는 선물 같기도 합니다. 안도현에 살고 있는 송진옥 씨는 사계절에서 겨울이 제일 좋다면서 소품 새 놀부와 흥부전을 요청해 왔는데요. 여정아 소품을 함께 감상하시기 바랍니다. 여보! 아, 이거 또 어디 갔는가, 이거? 아, 난리 없어! 아이고. 어제 자꾸 불렀습니다. 아이, 이게 뭐인가 한번 봐. 어디서 이런 게사이를 가져왔습니다. 게사이? 아유, 눈을 바꿀래 그게 게사인가? 쯔쯔쯔쯔쯔쯔. 야, 너는 이게 앉아라. 이게 기러기란 말이요. 기록이? 그렇지. 기록이라고? 야, 어제 상했습니다. 아이고, 상하고 뭐고 떠나서. 어이, 듣는 소문에 의하면 기러기 고기 사람 몸이 그렇게 좋대. 무슨 정신 나간 소리라며 이런가? 살랑살랑 말이란데 정말. 이거 보쇼. 어? 혹시 당신 야를 잡아먹자고 그래제? 그렇지. 나를 좀 보. 얼마나 허리허리한가. 나도 좀 몸보신 해야 된단 말이야. 그래서 내가 알아본 데 의하면 세상 동물 중 암에 알 걸린 동물이 딱 두 종류 있는데, 하나는 바다에서 헤엄을 치는 상어, 그리고 두 번째 거는 하늘을 자유롭게 날아다니는 기러기란 말이요. 그래서 내야 바다에 가서 원래는 상어를 잡자고 했지. 그런데 암만 생각해봐도 가지 나를 딱 잡아먹을 것 같더란 말이야. 그래서 내 지금 한참 고민하고 있는데, 야, 글쎄 제발로 나를 찾아왔지. 아이고, 이거 봤어. 어째? 야, 당신 그때 그 생제비 다리를 떡 꺼내가지고, 야, 얼마나 개고사했음도. 어째 딱 옛날에 말을 꺼내면 이러니까. 그러니까 나 절대 엉뚱한 궁리를 하면 아이 됐구만, 예? 내 무슨 엉뚱한 소리를 한다고. 그나저나 야고기로 한 점밥 먹으면 장성불로 한단 말이요. 에이그, 정말 말이 씨가 된다는데 정말 어째 이런도. 자, 이거 아무것도 몰라가지고 야가야 만병통치약이요. 아이 되겠구만. 내 흥부시애끼를 가서 불러와야 되겠구만. 아이, 가만히 있는 가리를 불러 뭐 하는가. 내가 동무 말을 들을게요. 잘 잡아이 먹고 내 친자식처럼 잘 보살펴 줄게. 야, 당신 정말 기차구만. 이거 봤어. 그때 그 흥분에 그 다리 끊어진 제비로 구해줘서 부자 되니까 그저 눈에 달이 떠서 그저 그러던 게 어떻게 됐습니다. 야, 우리 잼도 당신 이제 그 생제비 다리를 떡 꺼내 아이 놨더러면 지금 얼마나 잘 살게. 야, 그래 말이야. 그때는 내 외서 그 돈이 눈이 멀어가지고. 그러길래 이 기러기 고기 아무리 만병통치약이라고 소문이 나도 덜끝 하나 다치지 맙소. 예. 요 아까운 건데 아무리 먹기 싶어도 꾹 참고 기다려야지. 기다리긴 뭐 기다림도. 야일이 상한 게 뭐 오래 살기나 살겠어. 그래서 아까운 고기를 낭비하면 안 된단 말이야. 이거 봐라 그 끝내는 그저 그 먹을 소리를 그저 하자 또. 이게 짜 아무것도 몰라가지고 이게 비켜. 자꾸 삐친다는데 그때. 아이고, 여 귀여워라, 야, 내가 네 날개로 잘 치료해 주겠으니까 다음에 돌아올 때 낸데다 그 복주머니인지 뭐인지 하는 거 갖다 주겠니? 예. 야, 이거 뭐 어떻게? 이제 너무 말했어. 이제 야 말했다고. 야, 니 이제 니 말했니 기력이야? 목소리라 불러주셔. 야, 이거 무슨 일 아니? 실이라고? 어마. 야, 아이고 어떻게 동물이 막 말하는가 말이야. 그래. 야, 이거 살다 야 별난 거다 본다. 야, 야, 이제 무슨 일 했다가 복실이? 야, 이 복실아. 내 너를 잘 보살펴주고 맛있는 음식이란 많이 줄게. 그러면 다음번에 그 돌아올 때
낸티다가 뭐 좀 있어 아이 해주겠니? 예, 네, 지금은 나이도 어리고 힘도 없습니다. 이 다음에 커서 꼭 보답하겠습니다. 와, 야, 가다니 정말. 야, 니 제일 곱다. 야, 살랑살랑 말았어. 아, 놀랐구만. 아이고, 내가 좀 흥분돼가지고서. 야, 니 이때까지 할 말이 다 진짜 올리? 우리는 절대 헛소리를 안 합니다. 나는 이제 부자가 됐습니다. 여기다가 덴티로 2개를 탁 싸놓고, 번츠를, 아니다. 이게 번츠 몰 때 아닌데, 이게. 야, 어찌 내 헐케 대답할까나 나는 이거 없이 보지? 니 나를 지금 뭐절로 보는 게 아야? 야, 복주머니인지 뭔지 가져온 게 없니? 지금은 없습니다. 야, 없다고? 야, 놀랐구만. 야, 그렇게 자꾸 소리치다가는 우리는 물어다 줄 것도 흥분해는 물어다 주겠었구만. 무슨 게 또 흥분에 물어다 준다고? 예. 아, 맞다. 간에 뭐 항상 구호를 외치는 게요. 리수이 칭산, 주수이 진산, 인산 하면서 맨날 그 벌판에 가서 동물은 뭐 먹을 거 준다, 살림은 그 보호한다는 흥분해를 준단 말이야. 야, 좀 치료해주고 보겠어. 어째 자꾸 소리치매 아가 뭐 달라며 이램도 정말. 야, 정말. 아무것도 안 해주는 거 치료해 뭐. 내 거질배인 건 몰라 그래요. 고질배? 당시 고질배? 어째? 당시 고질배에서 무슨 도박에, 술에, 그 다음에 무슨 안마바에, 그 다음에 또 노래바에. 어째? 오늘은 어째 또? 근데 야를 잡아먹자고? 나를 구해주세요. 야, 나는 관계없다. 그 속이 막 후치질 하는 것 같은 게 먹기 싶어서 어디 원래야. 예, 흥분해하고는 절대 말하지 말고 우리 둘만 먹고 장성불로 하단 말이다. 근데 이거 봤어. 야고기 진짜 그렇게 좋단도? 진짜 아까부터 내 몇 번 말한대. 암에 알 걸리는 동물 중에 한 달아제. 그 좀 인터넷이라면 두제 말한댔어요. 그래도 어떻게 이렇게 어린 거? 아이, 지금 어린 게 야들야들하고 더 맛있지. 야, 복실아. 우리 그 뒤뜰 안에 가서 맛있는 맘마람 먹자, 응? 가자! 이거 없어. 근데 이제 우리 야름 먹다가는 그 제비 사건처럼 큰 무슨 후화이 생기지 않을까? 아이고, 정말 별 걱정 다 한다. 쟤처럼 근심하다가는 아무 고기도 못 먹는다대. 가자! 놀배님의 야, 아구 좀 차라. 그거 뭐요? 이제 상한 기러기를 못 봤어? 흥부야, 너 기러기 찾으러 우리 집에 오니? 아, 이제 요목해 날아오다 떨어졌단 말이오. 상해가지고. 이 목회 아니다. 저 목회다. 저기 가봐라. 저기. 아이, 그거 이제 비우라. 아이, 햇님의. 근데 그걸 뭐요? 무슨 게? 이게 세타얀 등산복이다. 내 지금 지치나. 거기 가져. 야야야. 아이, 이게 기러기 아니고 뭐요? 아이, 또 무슨 짓 하자 그러냐? 새끼, 우리 야로 치료를 해주는 중이었어. 수부시랑 야, 치료. 정말 치료해줬습니다. 맞습니다. 야, 이게 세게 상해. 야, 상해가지고 우리 치료해줬다. 이제. 야, 그런데 네 보기에는 야 오래 살 것 같니? 아, 이렇게 놔두면 어떻게 해서 빨리 그거 야 호다. 야, 이게 흥부야. 세게 아프게. 듣는 소문에 의하면 기러기 고기 사람 몸에 그렇게 좋단데 우리 둘이 한잔 아야게. 이거 뭐 형님의 어째 아직도 정신 못 차려? 야, 이 기러기는요 국가 2급 보호동물인데 이거 잡기만 하면 벌금하고 감옥까지 간다는 거 모르? 야, 무슨 소리 하냐? 그럼 내 이때까지 그 산에서 멧돼지고 꼬이고 사슴이고 다 잡아먹은 거 그거 계산하면 나는 영원히 감옥에 있어야 되니? 그거는 그때야 형님 내 시대 소리고. 야, 지금 뭐 이 생태 환경이 싹 파괴돼가지고 해마다 홍수지고 또 가물에 곡식이 싹 말라 죽는 게 이게 다 누구 때문이요? 바로 형님 같은 사람들이야 코앞에 한수만 바라보고 무자비하게 이 생태를 싹 파괴했기 때문이란 말이오. 아이고, 야는 그 제해범 범어서 교육하자 든단데. 그저 웃자고 한 소리다. 야, 흥부야, 이리 오라. 야, 내 저 기러기로 상한 거 구해주고 잘 보살펴줬는데 다음번에 돌아올 때
자네한테다가 뭐 후한 선물 해줄까? 응? 아유, 마스바님. 회사. 아유 정말. 아이 우리 내외가 맨날 이렇게 벌판이랑 습지랑 다니면 기러기들을 먹거리로 주고 보호해주고 치료해주는 게 이 말 못할 야네한테서 뭐 당장 보답받자고 그러는 게입니까? 아이, 야 말할 줄 압대 무슨. 무슨 소리야? 아줌마 또. 야야야. 이러기 어떻게 말아? 야 정말 나도 놀랬다. 너네 못 믿겠으면 야야 기다려라. 네. 복실아 좀 말해봐라 한번. 기록 야, 저 사람 있으면 또 말아야 하네 정말. 아유, 말해. 이거 형님의. 그러지 마. 이야 우리 인간들이야 정말 마음을 잘 먹고 동물을 사랑하고 보호해주고 야네 언젠가는 우리에게 다 보고 가져다 줄게요. 야. 이거 네 말 들어볼까나. 뭐 느껴진다. 네, 야를 잘 보살피고 잘 치료된다며 다시 대자연 속으로 돌려보내겠다네. 시름 났어. 뭐랄까 지름 났다 무슨 말이야? 실험 났다 무슨 소리야 그건 또? 이제 저 전에 오기 전에 우리야 이하로 잡아먹는다고 그랬다. 야야야야야. 무슨 놀라? 그 동생들 앞에서 무슨 소리 하는 거야? 당신은 그래 한 번도 먹기 싶은 생각 없었는가? 아이 뭐 당신 야고기 무슨 그렇게 좋다며 막 선전하니까 내 까닥했지만. 야야 어서는 안 먹는다. 야 나섰다. 야 이게 다 나섰구나. 야 이게 완전. 야야 내 치료해주겠다. 아이고야. 야 형님. 예. 저거 뭐 저게? 야 저기 저기야. 내 치료해서 돌려버린 행복이요 저게. 내 그때 수의자매까지 데려가서 내 새끼처럼 보살펴주고 키워준 사랑인다 사랑이. 야 이거 봤어. 자네 우린데 보고 가져다 줄라 왔어. 맞습니다. 우리 인간들이 이 생태 환경을 보호하고 이 자연 동물을 사랑하고 또 인간과 자연이 공유해야만이 우리는 앞으로 더 많은 복을 받습니다. 야. 여러분 새해 복 많이 받으세요. 어머니, 제가 왔습니다. 하시느라
버리신 어머니 객지살이 하느라 온갖 고생이 연이나 돌아 고향은 저를 낳아 키워주신 어머니입니다. 품에 그리던 청백산 동심이 헤엄치는 해란간 순이란 철이란 뛰놀던 저 들판에 나의 꿈이 펼쳐진 무대입니다. 내가 지켜야 할 사랑입니다. 동지를 찾아본 조새가 너의 모습 같구나. 아리랑 고향이 너를 부른다. 진달래 동산이 너를 부른다. 고향은 어머니, 어머니는 고향입니다. 어머니 아들로 태어나서 행복합니다. 우리 서로 만나 가족이란 이름으로 사랑하는 어머니, 영원히 고향 꿈 키우며 새 시대의 학원에서 오손도손 천년 만년 웃음꽃 피우며 살아갑시다. 광주시에서 근무하고 있는 지영자 씨가 연길시에 살고 있는 아버지 지창희 씨의 환갑 생신을 축하하면서 메시지를 보내왔습니다. 딸을 무척 사랑하는 아버지께서는 항상 타향에 있는 딸 걱정이랍니다. 하여 지영자 씨는 아버지께서 이젠 자식 걱정은 마시고 어머니와 함께 여생을 즐겁게 보내시길 바란다면서 노래 빙상장 아저씨를 요청해봤습니다. 이 밖에 광주에서 살고 있는 김라나 씨도 도나시에 살고 있는 외할아버지 서관우 씨의 생신을 축하드리면서 이 노래를 요청해봤는데요. 함께 감상하시기 바랍니다. 매서운 서란포 열에는 머리로 거울 같은 걸음으로
없는 활주로 아저씨들 그리 용해 상상도 황홀하네 젊음의 열기로 뭐라 헤쳐가며 오늘도 보람찬 생활로 아내를 던진다네 봄이 오면 봄 노래요 꽃이 피면 꽃 노래라 우리 노래는 우리의 마음 높이 불러보세 넘치는 기쁨을 북장단에 꿈도 쿵쿵 맞추고 그리운 우리의 소원은 행주를 엮으세 높이 부르세 옥천을 여시오 우리의 마음을 다 같이 모아서 노래 부르세 가을이면 풍년 가요 사시사철 흐른다려 우리 노래는 우리의 기쁨 함께 불러보세 보람찬 내일은 정세나베 일일이 열리나니 소중한 우리의 꿈들은 하얗게 아무새 높이 부르세 옥천을 여시오 우리의 마음을 다 같이 모아서 노래 부르세 높이 부르세 옥천을 여시오 우리의 마음을 다 같이 모아서 노래 부르세 매서운 겨울 추위는 저도 모르게 몸을 엉그리게 하지만 그래서인지 추위 속에서 느껴지는 기대와 따스함이 더욱 특별하게 느껴질 때도 있습니다. 도문시에 살고 있는 윤형자 씨는 어린 시절을 돌아보면 구수한 고등어 구이와 온면의 열기 그리고 화기애애한 가족 분위기는 지금도 기다려지는 순간들이라면서 노래 겨울나무를 요청해 왔는데요. 요청한 노래를 함께 감상하시기 바랍니다. 잎은 떨어지고 가지만 남아있는 겨울나무 앉아있던 철새들도 멀리 떠나가 홀로 남은 겨울나무 널 보고 있는 내 마음 너무 아파 눈물이 하염없이 내리네 너는 겨울나무 나도 겨울
날바람에 추위에 떨고 있는 겨울나무 달빛마저 구름에 가려 새슬이 홀로 우는 겨울나무 널 보고 있는 내 모습 너 같아서 텅 빈 몸 채우려고 헤매이네 너는 겨울나무 나도 겨울나무 함께 봄을 기다리네 하얀 눈이 쌓인 이 자리에 어둠만이 짙어가고 세찬 바람은 밤새도록 나를 울려주네 널 보고 있는 내 마음 넌 몰라도 날 보는 내 모습을 나는 알아 너도 나와 같이 너도 나와 같이 봄을 품은 겨울나무 봄을 품은 호숫가의 산자락에 우리를 내리고 모록모록 자라나는 내 사랑 갈 때냐 잘쭉한 푸른 잎새 한들한들 설레며 비바람에도 웃어주는 너의 모습 요정구나 스리슬렁 갈 때야 내 사랑 갈 때야 나도야 너처럼 유정하게 살아가리라
오늘은 한해 치고 밤이 가장 길다는 동지입니다. 동지가 지나면 부성귀도 새마음 든다고 이제부터는 새맞이 차비에도 나서야 할 것입니다. 겨울은 그리움과 기다림의 계절입니다. 우리 모두 한 해간의 희노애락을 마음속 일기장에 또박또박 적어봅시다. 그리고 새로운 꿈을 그려봅시다. 네, 그럼 모든 분들이 희망찬 2026년을 맞이하시길 바라면서 오늘의 요청마당 여기서 마치겠습니다. 본 프로그램은 연변방송 블로그, 연변뉴스 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오. 하늘 높이 솟은 민속 병강을 지킨 내 모습이라오 벽계수 옆에에서 주먹나무 서론을 지켜온 내 모습이라오 잘 잔다. 단풍이